సూర్యాపేట జిల్లా కోదాడలో భారీగా గంజాయి అక్రమ దగ్గుమందు సిరప్ను పోలీసులు పట్టుకున్నారు. శ్రీరంగపురం సమీపంలో పోలీసులు తనిఖీలు నిర్వహిస్తుండగా నిందితులు పట్టుబడ్డారు. ఒడిశా మల్కన్గిరి నుంచి గంజాయి తెచ్చి పట్టణంలో విక్రయిస్తున్నట్లు గుర్తించారు. ప్రధాన నిందితుడు మధ్య రవితేజతో పాటు మరో 6 నిందితులను అరెస్టు చేశారు. 6 కిలోల గంజాయి, డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా మత్తు కోసం విక్రయిస్తున్న 38 దగ్గు సిరప్ బాటిళ్లు స్వాధీనం చేసుకున్నారు. చేయగా వాళ్ళ పేర్లు మధ్య రవితేజ మరియు షేక్ మగ్దూమ్, అదేవిధంగా షేక్ సుబానీ మరియు షేక్ ఇర్షాద్ అని 4 వ్యక్తులు మాకు అక్కడ దొరకడం జరిగింది. వాళ్ళను తీసుకొచ్చి విచారించగా వాళ్ళ విచారణలో మనకు వాళ్ళ దగ్గర నుంచి ఒక 6 కిలోల గాంజాయి మరియు టాసెక్స్ అనే ఒక దగ్గుమందు, మీకు ఎట్లయితే మనకు బెనెటన్ ఎట్లుంటుందో దాంట్లో ఆ రకమైన ఈ టాసెక్స్ అనే ఒక దగ్గుమందు కూడా వాళ్ళ దగ్గర ఒక డిక్కీలో వెహికల్, ఒక 2 వీలర్ వెహికల్ కూడా మనకు దొరికింది. ఆ డిక్కీలో చెక్ చేయగా అందులో టాసెక్స్ సంబంధించినవి కూడా మనకి దగ్గుమందు లభించడం జరిగింది. వీళ్ళ పైన ఇంతకుముందు కూడా గత నేర చరిత్ర కూడా ఉంది.